హలో హలో మైక్ చెకింగ్. అందరికీ చెప్పేది ఏమంటే కరోనా గురించి అంజీపామిడి నాటక బృందం వారు సమర్పించు పాయే పాయే నాటకం ఇందులోంచి స్టార్ట్ అవుతుంది. అందరు రెడీగా ఉండండి. అరే మావా, ఆ డ్రామా వాళ్ళు రాలేదంటరా. ఏమైందిరా? వాళ్ళు లాక్డౌన్ అంట మావా. ఆయమ్మా ఇంకెట్లబ్బా? నీకు పాటలు వచ్చు కదా మావా, కుమ్మై. అంతేనంటావా? నేను రెడీ చేస్తాను, నువ్వు దరువేయి. మందితోన గుంపు గుంపు తిరగబట్టే రోజులన్నీ పాయే పాయే, మందు వచ్చినా కూడా ఈ కరోనా ఇడిసి పెట్టదాయే దాయే, ఉన్న దుడ్లు పెట్టి నడిపిసినావన్న వ్యాపారాలు గోయే గోయే, పండగలు పెండ్లిన్లు ముచ్చటగా చేయనీకే లేదే లేదే. వయమ్మో ఇది ఏమి మాయ రోగమో అని మొత్తుకున్న వదల్లే, ఉన్నోడా లేనోడా చూడదే, చిన్న పెద్ద తేడానే చూపదే. మాస్క్ పెట్టుకొని శానిటైజర్లు వాడి జర దూరం పాటించి నీ పానం నిలా పెట్టుకో. మందితోన గుంపు గుంపు తిరగబట్టే రోజులన్నీ పాయే పాయే, మందు వచ్చినా కూడా ఈ కరోనా ఇడిసి పెట్టదాయే దాయే. అల్లుడు, నా చిన్నప్పుడు మా తాత చెప్తాండా, టెక్నాలజీ అనుకుంటా చెట్లు గుట్టలు చెరువులు అడవులు లేకుండా చేస్తున్నారు, ముందు ముందుకి తాగే నీళ్ళని పిలిచే గాలిని కూడా కొనే రోజులు వస్తాయంటాండా. ఇప్పుడు అట్లనే జరుగుతుంది కదరా? అవును మావా. అరే నీకు ఇంకొకటి చెప్పాలరా, అప్పట్లో నిండా కట్టుకోనికి బట్టలు లేవు కదరా, ఇంత బట్ట దొరికితే చాలు మానం మర్యాద ఉందనేటోళ్ళు. ఇప్పుడు మానం మర్యాద కథ దేవుడెరక, ఇంత బట్ట మూతి కట్టలేదు అనుకో పానమే పోయేటట్లుంది. ఎట్లా రోజులు వచ్చరా భగవంతా. ఏంది కరోనా అంటూ ఎడిమడి తిరగొద్దు, పెద్దోళ్ళనే పండబెట్టిందిరా, సోకినంక కడగనీకి కోట్లు ఖర్చు పెట్టినా వేస్టేరా, దానికి దయలేదురా. లాక్డౌన్ వాటించు, దుడ్లు మళ్ళా సంపాదించు, నిమ్మలంగా బతికి బయటపడంగా. పోలీసులు డాక్టర్లు ప్రభుత్వాలు చెప్పింది వినలేదనుకో, అంతా శ్మశానమేరా. ఎప్పో ఇది కప్పు కప్పు చేస్తుంది, గల్లీ నుండి ఢిల్లీ దాకా ఉతికి పారేస్తుంది. నైనా మీకు మొక్కి మొక్కి చెప్తాన్నాం, బతకండి అందరినీ బతికించండి. ఉన్న ఒక్క జీవితం సావుకేనా అంకితం, మనిషి పుట్టుకై ఉండి పశుల్లాగా చేయకండి. ఇంత చెప్పినా కూడా వినకపోతే మీ ఇష్టం, పోతారు ఎత్తుతారు. మంచి కోరి చెప్తున్నాం, తప్పైతే క్షమించండి, ఎల్లొత్తాము మేము మళ్ళీ రాము. ఇంక అయిపోయింది, బాండి బాండి ఇంట్లోకి వాండి, మాస్కులు పెట్టుకొని శానిటైజర్లు పూసుకొని దూరంగా దూరంగా వాండి, చక్కగా ఇండ్లలోకే వాండి. లాక్డౌన్ పెడతానారంట లాక్డౌన్ పెడతానారంట లాక్డౌన్ పెడతానారంట లాక్డౌన్ పెడతానారంట. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.